มือ 10 นิ้ว คืออันสูงสุดในจีวิต กราบนอบน้อมนมัสการไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน สาธุชนญาติโยมตี๋นจองฮองวัด กู้คู่กู้คน จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรมวัดพระธาตุเจ้าดอยสุเตพ FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ขอกราบไหว้สาบารมีธรรมครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์สามเณรและญาติโยม เจริญปอนญาติโยมตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังกั๋นตางหน้าจอเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ ของเฟซบุ๊กไลฟ์ของ 104 ธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของวัดฝายหิน และหน้าจอเฟซบุ๊กไลฟ์ FC แฟนรายก๋าน ตี้ญาติโยมได้กดแชร์ แชร์บุญ แชร์เสียงธรรมออกไปทุกท่าน รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ขอต้อนฮับญาติโยมตางหน้าจอก่อนเนาะ ถวายก๋านต้อนฮับครูบาอาจ๋ารย์ตางหน้าจอเฟซบุ๊กไลฟ์ก่อน เจริญปอนต้อนฮับคุณโยมสรินทิพย์ บุญเลิศ ก่ำลังติดต๋ามฮับชมฮับฟังกั๋นอยู่ในเวลานี้ ก็ขอถวายก๋านต้อนฮับหลวงป้อต้านพระครูสถิตเจติยารักษ์ ต้านเจ้าคณะตำบลแม่แฝกใหม่ เจ้าอาวาสวัดเจดีย์แม่ครัว FC แฟนพันธุ์แท้ ติดต๋ามหื้อก๋ำลังใจ๋กั๋นมาโดยตลอด กราบขอบพระคุณในเมตตาบารมีหลวงป้อพระครูตวยเน่อ เจริญปอนคุณโยมจัญญา ฟองศักดิ์ น้อมกราบไหว้สา ขอเจริญปอน เจริญปอนคุณโยมจรัญ สุทธา จากดอยแต้นพระผาหลวง แล้วก็มีปี้หนานจรัญ ปิยะจันทร์ ปี้หนานล่าแห่งดอยซิว ก่ำลังติดต๋ามฮับชมฮับฟังกั๋นอยู่ นอกจากนั้นก็มีโยมแม่จันดี วิสุทธินันท์ มหารัตนอุบาสิกา บ้านเจดีย์แม่ครัว เจริญปอนคุณโยมจ้างซอ ยุทธนา หางดง กราบไหว้สาครับ สาธุเน่อ กราบถวายก๋านต้อนฮับ ไหว้สาสักการะต้านเจ้าตุ๊ปี้สมพร นักเตสน์จื้อดังแห่งสารภี แห่งวัดเจดีย์เหลี่ยม อำเภอสารภี ถวายก๋านต้อนฮับป้อเลี้ยงสันป่าฝ้าย นิคมอุตสาหกรรมละปูน ต้านเจ้าพระครูสิริ อาจ๋ารย์พระครูสิริวชิโรภาส นี่ก็ครูบาอาจ๋ารย์เป๋นเอฟซีติดต๋ามตลอด เจริญปอนคุณโยมปี้อัญชลี คำกิติ ก่ำลังเข้ามาชมติดต๋ามฮับชมฮับฟังกั๋นอยู่ คุณโยมวาลี อินทกูล ติดต๋ามฮับชมฮับฟัง โยมจันทร์ฉาย แปงหลวง ก่ำลังเข้ามาฮับชมฮับฟังกั๋นอยู่ ก็ขอเจริญปอนต้อนฮับทุกท่านเน่อ วันนี้ใก้ปี๋ก็เลยขออนุญาตต้าน ผอ. ว่าคราวนี้ขอเอาสดๆ เหียกำ เพราะว่าใก้ปี๋ใก้เดือนละ ส่วนจุมป๋าสี่ต้นตี้ก่ำลังฟังกั๋นม่วนๆ ขอสูมาอภัย โดยเฉพาะแฟนคลับ แฟนพันธุ์แท้ จันทร์คำ แสงบุญ เดี๋ยวรอ ก็ตุ๊ลุงจะสลับไปสดพ่องแห้งพ่องเนาะ ก็กึ๊ดเติงหาญาติโยมศรัทธา เปิ้นโทรเข้ามา ตุ๊ลุงหายไปไหน บ่หันหลายเจ๊า ได้เมินแล้วบ่ได้ปะกั๋น ก็ด้วยเหตุผลดังตี้ได้กล่าว ก่ำลังฟังกั๋นม่วนๆ ในจุมป๋าสี่ต้น ก็จะมาขัดรายก๋านขัดใจ๋เปิ้นก็เกรงใจ๋ ก็พอดีว่า กึ๊ดไปกึ๊ดมาตะวาเตศน์ธรรมปี๋ใหม่ได้เกิ่ง ยังบ่ตันจบ วันนี้ก็ใก้ปี๋ใหม่เลย จะมาขอต่อธรรมอานิสงส์ปี๋ใหม่ หื้อญาติโยมตังหลายได้ฮับฟังกั๋นต่อ เจริญปอนคุณโยมจารุวรรณ ทองสุขเน่อ ก็ขอบคุณอนุโมทนาครูบาอาจ๋ารย์และญาติโยมตี้ติดต๋าม โดยเฉพาะตางเฟซบุ๊กไลฟ์ก็หลายท่านหลายรูปหลายองค์ตวย ก็เวลาล่วงเลยมานักแก่ ทีแรกนึกว่าบ่ได้จัดสดแล้วก้า เทคไอ้หยังก็ เน็ตใค่มีปัญหา พอดีท่าน ผอ. แล้วก็ก่อนอื่นญาติโยมศรัทธานาบุญตังหลายเน่อ ร่วมแสดงมุทิตาสักการะ ต้านเจ้าจันทร์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ตะวานี้ต้านเจ้าฮับใบตราตั้งแต่งตั้งเป๋นผู้รักษาการเจ้าอาวาสวัดฝายหิน แตนหลวงป้อท่านพระครูปริยัติยานุศาสตร์ หลวงป้อได้ลาเป๋นตี้ปรึกษา แล้วก็ตะวานี้คณะสงฆ์อำเภอเมืองเจียงใหม่ได้มีก๋านมอบตราตั้งเจ้าคณะตำบล ผู้ช่วยเจ้าอาวาส และรักษาการเจ้าอาวาส แต่ว่าคณะสงฆ์อำเภอเมืองเปิ้นแบ่งเขตก๋านปกครองออกเป๋นตึงหมดตึงมวล ถ้าตำบล เขตปกครองตำบลในเขตอำเภอเมืองเจียงใหม่ จากแต่ก่อนมี 18 ตำบล บ่าเดี่ยวนี้เป๋น 23 ตำบลเนาะ 23 ตำบล เขตก๋านปกครอง โดยเฉพาะก็แยกกั๋นไป แบ่งเป๋นเขตเปื้อหื้อง่ายต่อก๋านปกครอง อย่างตำบลศรีภูมินี่ แบ่งเป๋นสี่ห้าเขตปู้น เขต 1 เขต 2 เขต 3 เขต 4 หายาแบ่งออกเป๋นสองเขต จังกานแบ่งออกเป๋นสองเขต พระสิงห์นี่สลับกั๋นไป รวมแล้วต๋อนนี้มี 23 เขต 23 ตำบล อย่างตำบลป่าแดดนี้ วัดป่าป๊าวนอก ก็เปิ้นฮ้องอะหยัง เอาไปเข้ากับตำบลจังกานละ แต่ก่อนนี้วัดป่าป๊าวนอกก็ขึ้นตรงต่อเขตปกครองของตำบลป่าแดด เดี๋ยวนี้เปิ้นก็ปรับไปขึ้นตรงต่อตำบลช้างคลาน ตำบลป่าแดดก็จะเหลืออยู่หกวัด ห้าวัดเนาะ มีเหลือ เดี๋ยวนี้ก็เหลือป่าแดด เกาะก๋าง ดอนชัย ต้าแม่อี วังสิงห์คำ ต้นตันตน แล้วก็สำนักสงฆ์เทพนิมิตร ก็ลวดแจ้งหื้อญาติโยมเนาะ ใผมีโอกาสก็ขึ้นไปมุทิตา แสดงความยินดีกับต้านเจ้าอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ก็ได้รับภาระขึ้นมาแหม จากผู้อำนวยการขึ้นมาเป๋นผู้รักษาการ แล้วก็จะเป๋นเจ้าอาวาสองค์ต่อไป ก็ลวดนำเรียนแจ้งญาติโยมศรัทธานาบุญตังหลายตวย เอาละ เวลาล่วงเลยไป โอ้ วันนี้ครูบาอาจ๋ารย์เป๋นนาบุญเนาะ ต้านอาจ๋ารย์พระครูพิสิทธิ์ ปทุมวัฒน์ ต้านเจ้าคณะตำบลหนองตอง วันนี้เมตต๋า ได้เข้ามาติดต๋ามฮับชม ขอกราบถวายก๋านต้อนฮับต้านอาจ๋ารย์พระครูตวยเน่อ แล้วก็มีป้อเลี้ยงรัชชานนท์ หายแสบหายสอยเลยเนาะ ถ้าจะร่ำรวยหันเปิ้นอะหยังก็เป๋นพรีเซนเตอร์ วันนี้เข้ามาชมตวย สาธุครับผม แล้วก็ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ เข้ามาติดต๋ามฮับชม เอา ฟังธรรมกั๋นกำเดียว เฮาก้อยมาอู้จ๋ากั๋นต๊ายรายก๋าน เวลาล่วงเลยไป 25 นาทีละ ฟังธรรมปี๋ใหม่ต่อตะวาเนาะ ณ โอกาสบัดนี้ ฟังเน่อ วันนี้เปิ้นจะพยากรณ์ฟ้า ตะวานี้เตสน์ไปเถิง ตะวานี้ เตสน์ตะวานี้เถิงเรื่องเกี่ยวกับปู๋จาอย่างต่างๆ สังขารไปในแต่ละวันละวันละวัน วันนี้ฟังต๋ำนานแหมกำ ต๋ำนานปี๋ใหม่ แล้วก็ฟังลวดไปว่า ฟ้าฮ้อง ฮ้องแจ่งนั้นแจ่งนี้ ปี๋นั้นจะเป๋นจาใด เปิ้นเป๋นก๋านทำนายปี๋ใหม่เน่อ เจิญทุกท่านติดต๋ามฮับฟังต่อจากตะวา ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตี้นี่นาจักจ๋าเกี่ยวกับเรื่องสังขารล่องก่อนแล ผู้มีผญาเปิงฮู้ดังนี้แล อตีเต กาเล ในกาละเหิงเมินนาน ในกาละก่อนเตวดาเจ้าแล กันว่าฟ้าฮ้องหัวปี๋ หื้อฟังแต่เดือน 5 ออก 5 ค่ำไปฮอดเดือน 6 แด่เต๊อะ ฟ้าฮ้องหนวันออก จื้อว่าเตวดาไขประตู๋เหล็ก คนจักเจ็บต๋ายมาก ฟ้าฝนหากมีหลาย ฟ้าฮ้องหนแจ้งใต้ เตวดาไขประตู๋ลม พายุฝนจักมีมาก ต้นไม้หักเต้าต๋าย ฝนบ่มีหลายมีน้อย ฝูงคนป้อยทะลงผ่านกั๋น ฟ้าฮ้องหนอีสาน เตวดาไขประตู๋ดิน ข้าวน้ำกิ๋นมีมาก ฟ้าฝนหากเสมอกั๋น ฟ้าฮ้องหนทักขิณะวันตกแจ้งใต้ เตวดาไขประตู๋ไฟ คนตังหลายจักตุ๊กข์มาก ฟ้าฝนหากบ่มี จักเกิดอัคคีทั่วหน้า ฟ้าฮ้องหนหรดี เตวดาไขประตู๋ดิน ฝนตกหลายมีมาก ข้าวกล้าหากงามดี ฟ้าฮ้องหนวันตก เตวดาไขประตู๋เหล็ก คนจักเจ็บต้องใหญ่ ฝนบ่ไขว้ทั่วเมือง ฝูงคนเคืองกั๋นมาก จักเป๋นปากโดยดินแดน ฟ้าฮ้องหนพายัพวันตก หนแจ้งเหนือ เตวดาไขประตู๋ตอง ข้าวของจักมีมาก ฟ้าฝนหากเสมอกั๋น ธัญญาหารบ่ไร้ อยู่ตางใดเจยบาน ฟ้าฮ้องหนเหนือ เตวดาไขประตู๋เงิน ฝนจักมีตกมาก น้ำท่วมหากมีหลาย งัวควายจักมีมาก พยาธิบ่ควรขีแลนา พญาปเสนทิโกศลราชจึงถามพระพุทธเจ้าว่า ภันเต ข้าแด่พระสัพพัญญูเป๋นเจ้า ต๋นผาบเหง้าติโลกา ยามเมื่อพระสุริยา เตวบุตรจะเดินเตสน์ จักใคร่ป๊นตุ๊กข์ภัย จุ่งมีใจ๋ใสแก่กล้า แล้วรีบกว่ากระตำ ซึ่งความดีคือตานกัมมัง ศีลกัมมัง ภาวนากำมัง อย่าขาด จุ่งมาสันนิบาตอาราม แป๋งใจ๋งามใจ๋บานวัน สังขารล่องอดแจ้งป่อง ตางดีกระตำ อดแจ้งป่องตางดีกระตำ มาขัดสีเผี้ยวกวาดยังอาวาสอาราม ตั้งสัณฐานบ้านจอง ตุ๊กแห่งห้องไพมัน แล้วจวนกั๋นพร้อมหน้าเข้าสู่ เข้าไปสู่ต้าสายดี คนสายมีมวลมากมาสู่ยัง อาวาสเปียงกั๋นกระตำก๋านก่อเจดีย์สายใหญ่ ต๋ามเบ้าไต่โบราณ ถวายเป๋นตานในอาวาส ก็หากได้อานิสงส์หลาย ต๋ามดังนิยายกล่าวอ้าง อดีตะปางล่วงแล้วเมินนาน ยังมีจายตุ๊กข์ผันเข็ญใจ๋ แสวงหาเลี้ยงใส่โดยลำบาก เจ้าก็หาบไม้และหลัวขาย มาเลี้ยงตั๋วต๋ามกาด เสื้อผ้าก็มา ปูดขาดเปปัง ส่วนศีลธรรมเจ้าบ่เกยละขาด ศีลห้าบ่พรากจากต๋น มีใจ๋กุศลบ่เศร้า วันนึ่งเล่าได้เตียวตาง ไปสู่สัณฐานในป่า เปื้อสอดล่าในไพร ก็หันสายขาวใสสะอาด มีใจ๋น้อมว่าตางบุญนา นำมาปักลง ตางบุญจิ่งฉีกเอาเสื้อขาดเป๋นธง นำมาปักลงบนเจดีย์ทราย อธิษฐานหมายมั่นในใจ๋ว่าบุญตังหลาย ได้สร้างอย่ารีดม้างใก้กา ขอเป๋นพระมาผายโผด นำสัตว์ข้ามโลกสงสารแด่เต๊อะ อปรภาเก อยู่มาบ่นานเต้าใด เจ้าก็เข้าสู่มรณา ได้นำอัตตาต๋นไปเกิดจั๊นฟ้าเลิศไปบน เสวยสุขผลลำโยก บุญนั้นโสดนำมา เกิดเป๋นมนุษย์สาลุ่มไต้ ก็ลวดได้ตรัสผญา คือกูพระตถาคตะนี้ไส้ เหตุอานิสงส์ได้ก่อเจดีย์ทรายนี้แลนา อานิสังสา คนตังหลายฝูงใด มีจิตใจ๋สะอาด มีใจ๋หากคุณนา ยังสัตว์นานาหลายส่ำ ได้ปล่อยสัตว์ตั๋วต่ำ สี่ตี๋น สองตี๋น มัชฌะกัจฉะ สกุณาทโย มีต้นว่าปล่อยเต่า ป๋า หอย นก มีใจ๋ยกออกจากตี้พาน เจตนาบานจมจืน ใจ๋หุ่มหื่น ได้ปล่อยยังฝูงหอยกุ้ง นิ้วหื้อได้ป๊นตุ๊กข์ดังอั้น อโรคยาปรมาลาภา ก็จักได้อานิสงส์มาก มีอายุหากยืนนาน ดังสุขะสามเณรา อันเป๋นลูกศิษย์มหาสารีบุตรเจ้า ได้มานั่งเฝ้าพิจารณา ยังอัตตาหลายสิ่ง ลูกศิษย์มิ่งมงคล คือสามเณรต๋นอยู่ในเก๋ณฑ์จักมรณภาพ จักหมดจาติยามเย็น สุขะสามเณร ก็มาฮ้องไห้อกปั่นบ่าไปมา น้ำเนตรว่าเนตรนายวาปังลง อินดูครูต๋นตี้ไว้ เหตุต๋นจักได้พรากไกลกา อินดูมารดาปิตาต๋นแม่ อันนั่งแผ่อยู่ท่ากองหา อินดูปิตาต๋นป้อ อันอยู่ท่ากองตาน สามเณรจึงนมัสก๋านก้มขาบยังเบื้องบาทมหาสารีบุตรเถรว่า ข้าขอลาเจียงเจียนจรจาก ขออำลาพรากไกลกา ไปหาปิตามารดาป้อแม่อันเลี้ยงแต่เนา นาน ได้ป้อนอาหารและข้าวเลี้ยงลูกเต้า ถนัดใจ๋ว่าข้าจักไปหาต้านยังตี้บ้านเกหา ส่วนมหาสารีบุตรต๋นครูก็อนุญาต สามเณรน้อยก็อภิวาทวันตา ได้อำลาพรากเณรน้อยหากจะเดินไป อนันตรามัคเคทิสวา เจ้าก็ไปหันป่าหลายหลากอันลำบากเถิงจักต๋าย น้ำบ่หลายแห้งเหือด ดิ้นฟะเฟือดอยู่ในตม เณรน้อยก็งมเอาได้แล้วนำไปปล่อยตี้น้ำลาย อันเป๋นสายแม่น้ำใหญ่ แล้วก็รีบได้ไกลกาไปสู่เกหาแห่งป้อแม่ เล่ากำแต่ถ้อยต๋ามมี ส่วนป้อแม่ตุ๊กขีลำบาก น้ำต๋าหากปังลง กัดอกต๋นบ่น้อย ใจ๋ต่ำก้อยนักหนา ปิต๋ามารดากลัวเณรต๋นจักต๋าย ก็จึงมาปูสาดยายปัดกวาด ฟูกหมอนหากแป๋งดี น้ำต้นกั๋นตี๋พร่ำพร้อม อาราธนาน้อมนิมนต์ ยังสุขะสามเณรต๋น จีวิตขาดเณรน้อยหากฮับเอา แล้วนอนเศร้าอยู่หั้น ใจ๋สอดดันยามเย็น เข้าปู๋จาเตียนบ่ขาด เข้าตอกมากปู๋จา กั๋นเถิงเวลาเย็นค่ำ สุขสามเณรซ้ำบ่เป๋นสัง จ๋ากำใด ใจ๋ป้อแม่ไท้ก็ยินดี ยามรุ่งรายถีมาแล้ว สุขะสามเณรก็รีบผันแผ้วไกลกาไปสู่มหาสารีบุตรเถรเจ้า บอกแต่เก่าเถิงปายว่ายิน อัศจรรย์ใจ๋เจ้ามาก ได้จีวิตหากคืนมา ก็ย้อนหากอานิสงส์ป่อยป๋าน้อยมาก อันมีจีวิตขาดมรณัง ละผิ ตวา วิญญา เหมือนได้จีวิตใหม่คืนมา บุญนำปาเร็วรีบ จึงได้ป๊นจากจีวิตตังต๋ายแลนา อันนึ่งจักหื้อป๊นจากภัยยะตังหลาย จุ่งขงขวายหายังสุกันโทตกะ น้ำหอมสะอาดอันปราศจากดิน ไปสละสะหลงยังพุทธรูปเจ้าและเจดีย์ ตังไม้สะหลีมหาโพธิ์และพระสังฆะใสโสดกัณามวลมาก ต๋ามต้านมีศีลสะอาดลือจา อาบน้ำดำหัวครูบาอาจ๋ารย์ ตังปิตามารดาป้อแม่ ตังเฒ่าแก่ต๋ายายญาติตังหลาย ตี้ไว้จุ่งรีบได้กระตำยังกุศลกรรมวิเศษ เปื้อเพราะเหตุแห่งความดี กาละยามปี๋ใหม่จักเป๋นบุญใหญ่นำนา ดังอดีตาล่วงแล้ว ยังมีหญิงแก้วเข็ญใจ๋ ตุ๊กข์ถนัดใจ๋ลำบาก เจ้าก็ได้ หาบยังหลัวมาขายเลี้ยงตั๋วบ่ขาด มีศรัทธาบ่พรากจากศีลธรรม มีสัจจะกำเตี้ยงมั่นใจ๋ บ่กึ๊ดสั่นของอ จิตใจ๋ขอสะอาด มาวันนึ่งหากได้หัน ยังคนอนันต์มวลมาก มีมือถือถาดและขัน ใส่น้ำอบจันทน์หอมหื่น ดอกไม้ยื่นยอถวาย หดหล่อใหญ่ยังธาตุเจ้า มีดอกไม้เหล้าปู๋จา ฝูงคนนานา มวลมาก ส่วนต๋นนางเข็ญใจ๋ตุ๊กข์ยาก ก็มีใจ๋ศรัทธายิ่งดี ในร้อยตี้วันปี๋ใหม่ แป๋งต๋าไขว่เล็งดู ว่าต๋นกูนี้ก็มาตุ๊กข์ไร้ จักหาอันใดบ่มี จักปู๋จาสะหลีมหาธาตุ ย้อนความตุ๊กข์ยากทะลงผาน มีจิตสันดานผ่องแผ้ว นางคะนิงแล้วในใจ๋ ก็รีบไปสู่บ้าน จึงแต่งฮ่างยังแป้งหอมตี้บ้านมา นางรีบดันเอามา น้อมถวายปู๋จายังพระธาตุ ใจ๋นางนาฏยินดี ปีติมีเตี้ยงมั่น นบขาบขันสามตี้ ด้วยก๋ายวาจี โดยตี้ติดตี้เต้าห้าแห่ง ใจ๋หน่วงแน่นศรัทธา นางผาถนา ต๋ามใฝ่ว่าขอ หื้อได้สุขสามประก๋าน อยู่บ่นานเต้าใดก็เสี้ยงเขต นางก็เข้าเขตมรณา ก็เอาวิญญาไปเกิดในห้องเลิศตุสิดา มีนางฟ้าอยู่เฝ้า สมบัติติ๊บเล่านำนา นางมีกลิ่นตั๋วหอมยิ่งโยชน์ เป๋นตี้โผดแก่นางฟ้าตังหลาย อันนั่งใหญ่แวดเฝ้า ฝูงหมู่เหล่าเตวดา เขาก็มาจะถามนางใจ๋ใจ๋ ว่านางได้กระตำบุญสังจา จึงได้มีกลิ่นหอมกันทาหอมอ่อน นางก็ตอบออดอ่อนกำงาม ต๋ามดังนัยยะอันกล่าวมาแต่ปางหลังแลนา ดูกรา มหาราช ยามเมื่อพระสุริยะอาทิตย์สถิตย้ายจากราศีมีนไปสู่ยังราศีเมษ เป๋นเหตุหื้อคนตังหลายนานาจุ่งกระตำต๋ามโอวาตา โอวาทอันกูตถาคตะหาก ยกมา คือตั้งแต่วันสังขารมาครบไขว้ จุ่งได้รีบขัดสีและผิวกวาดยังอาวาสและเกหา หอเฮือนและจำละก๋ายาหื้อผ่องแผ้ว บำเป็งแล้วเซิ่งศรัทธา หื้อได้ขนทรายมากองก่อเป๋นวรุหน่อเจดีย์ โดยใจ๋ยินดีเตียมแตกต๋น ต๋ามเผ่าแผกโบราณ นำเอาน้ำอบจันทน์หอมสะอาดมาสโลง ยังองค์พระธาตุและเจดีย์ ตังไม้สะหลีมหาโพธิ์ ตังพระโคตรเงาสารูปเจ้า ตังเจ้าเจ้าภิกขุสงฆ์ สุมาคารวะดำหัวต๋นป้อแม่ จุ่งรีบกระตำบุญ อย่าได้ขาด อย่าได้ประมาทแก้วตังสาม แป๋งใจ๋งามจมจื้น สนุกต้องตื่นต๋ามกองธรรม ก็จักป๊นกรรมตุ๊กข์ยาก ตังพยาธิเจ็บไข้ ป๊นความเข็ญใจ๋ตุ๊กข์ยาก ดังกูตถาคตะหากเตสนามาแลนา ติ นานาพญา ปาเสนโกศลราช ก็น้อมวาดหน่อวันตา ว่าภันเต ภะคะวา ข้าแต่พระสัตถาผ่านแผ้ว ผู้ข้าฮู้แล้วจุประก๋าน ก็มีใจ๋จมบานเจยจื้น จากตี้มืดมาเป่งใจ๋ต๋น จักกระตำมงคลจุเยื่อง อันเป๋นเครื่องไตยตาน จึงนมัสก๋านขาบไหว้ยังองค์ต้านไทยสัพพัญญู เสด็จไปสู่นิเวศใหญ่กว้าง อันเป๋นตี้เสพสร้างเสวยเมือง ก็มีวันนั้นแลนา นิฏฐิตัง ขีญา อันกล่าวยังธรรมเตสนา อานิสงส์ปี๋ใหม่ก็บังคมสมเร็จเสด็จ ก็จบปริปุณณังครบถ้วนบริบูรณ์ไปในเรื่องอานิสงส์ปี๋ใหม่ ซึ่งแถมบ่กี่วันก็จะเถิงแล้ว วันนี้วันตี้ 7 8 9 10 11 12 13 แหม 6 วันก็จะเถิงวันสังขารล่อง ก็คงบ่ต้องสรุปบรรยายนักเนาะ เพราะว่าเตสน์ไปแบบจ๊าๆ ญาติโยมตังหลายก็คงจะเข้าใจ๋ว่าปี๋ใหม่มา หรือในช่วงวันสำคัญสำคัญ โดยเฉพาะก๋านถวายตานไม้ก๊ำสะหลี ก๊ำโจคจะต๋า เสริมบารมี ก๊ำอายุสังขาร ตลอดจ๋นตานเจดีย์ทราย ตานตุง ตุงไส้หมูไส้จ๊าง ตุง 12 ราศี ดังตี้เฮาได้ปฏิบัติกั๋นมาเจ้นเมาะเจ้นหม่อน ตลอดจ๋นตานขันข้าวขันน้ำหมู่นี้ มันมีตี้มาตี้ไป มีอานิสงส์จาใด อย่างในธรรมเปิ้นบอกตะเกียะ จายตุ๊กตะ ตุ๊กข์ไร้เข็ญใจ๋ โอ้ ไปหันทรายงาม ก็เคาะ เคาะ เคาะขี้ทรายอันขาวใสสะอาด มาเป๋นต่อมเป๋นก๋อง แป๋งเป๋นฮูปเจดีย์ แล้วก็ เอ๊ะ จะเยียะจาใด มีหยังปักตังบนน่ะ ยอมอดทน เอาเสื้อตี้ตั๋วเก่านุ่ง ขึ้นมาตั้งสัจจะอธิษฐาน แล้วก็ฉีกเสื้อเป๋นตุงเป๋นธงเนี่ย ปักถวายปู๋จาพระพุทธพระธรรมพระสงฆ์ เต๊อะก็ได้บุญพระอานิสงส์ สุดท้ายก็ได้มาเกิดเป๋นตถาคตพุทธเจ้า ตลอดจ๋นก๋านปล่อยปู๋ ป๋า กุ้ง หอย นิ่ว เหนี่ยง เต่า สัตว์ สัพพะวะสัตว์ ซึ่งตางธรรมะก็คือเปิ้นก็มีจีวิตเหมือนเฮา เฮาก็มีจีวิตเหมือนเปิ้น เปิ้นก็ฮักจีวิตเปิ้น เฮาก็ฮักจีวิตเฮา กั๋วต๋ายเหมือนกั๋นอี้เต๊อะ ถ้าเฮาไปเยียะไปล่าเปิ้น จีวิตเฮาก็จะสั้นลง วิบากกรรมนั้นก็บ่ไปไหน เหมือนอย่างสุขะสามเณร ซึ่งเป๋นลูกศิษย์ของพระสารีบุตร เปิ้นพระอาจ๋ารย์ก็ผ่อว่า โอ้ ลูกศิษย์ลูกหาเฮานี่ อยู่ตวยเฮาแหมจะบ่เมินแล้วนู้นนี่ บ่ป๊น 7 วันก็จะต้องมรณะ คือว่าต้องต๋าย ก็เลยบอกหื้อสุขะสามเณร สุขะสามเณรก็มา โอ้ ตุ๊กอกตุ๊กใจ๋ มันก็จะเยียะจาใด แล้วต่อไปใผจะมาอุปถัมภ์อุปถาก ใผจะมาดูแลเฝ้ายังครูบาอาจ๋ารย์ ใผจะมาจัดน้ำจัดหยังถวาย ดังตี้เฮาได้ปฏิบัติ ถ้าเฮาจากไป ตลอดจ๋นป้อจ๋นแม่ก็จะตุ๊กอกตุ๊กใจ๋ เปิ้นก็เลยบอกหื้อสุขะสามเณรเนี่ย โอ้ เณร ปิ๊กไปบ้านไปจองไปลาป้อลาแม่แหมเน่อ แต่ก่อนนี้เปิ้นบอกเปิ้นบ่สะดุ้งตกใจ๋หยังนักหรอก เพราะมันเป๋นไปต๋ามความจริง สุขะสามเณรก็ลาครูบาอาจ๋ารย์ ปิ๊กไปบ้านไปจอง เปื้อจะไปลาป้อลาแม่ โอ้ ไปเถิงก๋าง ไประหว่างตาง ไปปะใส่ป๋า ดิ้นพับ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  ในหนองน้ำน้อย เพราะว่าน้ำมันแห้ง ป๋ามันก็ไปค่อนน่ะ ถ้าบ้านเฮา ภาษาบ้านเฮาคือเป๋นโม่งนี่เนาะ เยียะจาใด ก็เลยถอดจีวรออก แล้วก็ไปเอาป๋านั่นน่ะ ปกจีวร ผ้าลังกา คนแต่ก่อนฮ้องผ้าลังกา เดี๋ยวฮ้องจีวร ปกไปป่อย เอาไปป่อยน้ำ โอ้ ป๋า มันได้น้ำใหม่เนาะ ปะโต้ ว่าย แบกว่ายมาลอยคอ ถ้าจะมาขอบคุณตวยเต๊อะ จากนั้น สุขะสามเณรก็ปิ๊กไปบ้าน ไปเล่าเรื่องราวต่างๆ หื้อป้อหื้อแม่ฟัง ป้อแม่ก็ โอ้ ตุ๊กอกตุ๊กใจ๋ เยียะจาใด ลูกเณรจะจากไป ก็เลยปูเสื่อปูสาด ปูฟูกปูหยังหื้อเณรนอน นั่งเฝ้าแวด จ๋นครบ โอ้ 5 วันก็บ่ไป 7 วันก็บ่ต๋าย โอ้ ป๊นเขตแล้ว บ่ต๋ายสักกำ สุขะสามเณรก็ลาป้อลาแม่ แล้วก็ปิ๊กมาไหว้พระสารีบุตร ครูบาอาจ๋ารย์ก็ถาม โห หื้อไปลาป้อลาแม่ เพราะว่าดูละผ่อละก๋ำหนดจะต๋าย 7 วัน อะหยังปิ๊กมาเหมือนเก่า สุขะสามเณรก็บอกเรื่องราวในระหว่างตาง ว่าไปปบไปปะอันนั้นนั้นนั้น ไปทำอะหยังพ่อง ไปจ้วยเหลือจีวิตสัตว์ โดยบุญบารมีอันนั้นน่ะ ก็ทำหื้อสุขภาพร่างก๋าย แล้วก็อายุขัยเพิ่มเติมขึ้นมา จึงเป๋นเหตุหื้อเปิ้นป่อยปูป่อยป๋า หื้อจีวิตสัตว์เป๋นตาน ตรงกั๋นข้าม ไอ้หมู่ล่าก็ล่าแต๊เน่อ ล่าหยัง ไปเซาะปูเซาะป๋า จ่อมเบ็ดจ่อมหยังนี่หยังนี่ ตั้งแต่ลูกศิษย์ลูกหาตุ๊เจ้าบอกเขาจะไปเยียะ เปิ้นก็กั๋วต๋าย สูก็กั๋วต๋าย ซ้ำเตื้อขัวหน้าวัดไปฮอดไร่ ปืนมายิงเปิ้นพ่อง เอาเบ็ดมาจ่อมพ่อง ซ้ำเตื้อก็ปอเป๋นโขดเป๋นเกียดหื้อกั๋นนะ ขอบิณฑบาต เฮาปักเขตหื้อนะ เปิ้นก็ฮู้หรอก ตี้ไหนเป๋นตี้จุมนุม ตี้ไหนเป๋นตี้ปลอดภัย เปิ้นก็มาอยู่ ก็ปากั๋นมาลักอยู่พ่อง เอาแหมาลากพ่อง เอาแหเอาอวนมาลากพ่อง ยิงเปิ้นพ่องนี่ บางเตื้อก็ก๋าย ถ้าเป๋นลูกศิษย์ลูกหาตุ๊ลุงนะ หรือบางเตื้อเขาเฟซไปจ่อมเบ็ดนี่นะ ตุ๊ลุงบอก โอ้ บาป ปิ๊กเหียเน่อ วันนี้เปิ้นเจ็บปาก เปิ้นมานะ เขาจะจัง เขาจัง จังเต๊อะ ชี้แนะหื้อเขาไปตางดี เปิ้นป่อยกั๋นเน่อ ปี๋ใหม่ไห้ฮีจะไปเยียะหื้อเปิ้น ถ้ามันจะป๊นกรรมป๊นเวรก็แล้วไป ตลอดจ๋นทรายหมู่เนี่ย อันเนี้ยเป๋นตี้มาตี้ไปเถิงในรอบปี๋ใหม่ แล้วก็ในรอบปี๋ เปิ้นถือว่าเป๋นวันครอบครัว เป๋นวันความสะอาดตวย โดยเฉพาะวันสังขารล่อง เปิ้นก็จะเผี้ยวบ้านเผี้ยวจองปัดกวาด ใผบ่ได้เยียะก็เยียะหื้อเน่อในรอบปี๋นะ ขอเมตต๋าแหมวัน คันว่าตลอดปี๋ ปี๋ใหม่ก็ป้อมมีเวลาได้เผี้ยวบ้านเผี้ยวจองนะ อันนั้นแสดงว่าตุ๊กข์ขนาดเน่อ กำเมืองว่าตุ๊กข์เต๊าต๋ายนะ ป้อมมีเวลาได้กวาดได้เผี้ยวบ้านเผี้ยวจอง บ่อยู่บ่ยั้งนะ ยั้งพ่องเต๊อะเน่อ บ่ถ้าไปอย่างล้ำเหลือ ยั้งแหมวันสองวัน บ่เยียะมันจะโรยล้นฟ้า เยียะบ้านเผี้ยวบ้านเผี้ยวจอง ปัดกวาด ผ้าผ่อนอันไหนตี้บ่นุ่งบ่หยังก่ำลังดีจะเอาไปกำจัดก็กำจัดไปเหีย อันไหนตี้บ่ดีใจ๊อย่าไปขางไปจิมัน บ่ใจ๊ก็ขว้าง เป๋นขยะเป๋นหยังไป หื้อมันสะอาด บ้านจองหอเฮือนเฮา แล้วก็บนหิ้งเนี่ย บางพ่องหิ้งข้าพเจ้าแห้งแก๊กแด็ก โต๊ะหมู่แห้งแก๊กแด็ก บ่เผี้ยวบ่กวาดบ่ผ่อสักเตื้อ ข้าพเจ้าแห้งเบอะ หนูเอาเหี้ยเบอะเบอะเบิกเบิก เตวดาตี้ไหนจะไปมาผ่อเฮา แม้แต่ตั๋วเก่าเฮา บ้านเฮา เฮายังบ่ผ่อเนี่ย อันเนี้ยครูบาอาจ๋ารย์ ผู้เฒ่าผู้แก่เปิ้นเตื๋อนเน่อ ครับ เผี้ยวบ้านเผี้ยวจองเฮาปี๋ใหม่เนี่ย บ่ได้เยียะหยังวันอื่นๆ ก็ว่า ขอปี๋ใหม่นี่ขอแหมวัน ต๋ำฮั้วต๋ำฮาว ปื๊นกะล่างก๋างข่วง เสื้อผ้าหยังนี่ จัดก๋านหื้อมันเรียบร้อย เผี้ยวกวาดหื้อมันดีงาม แหมอันนึ่งตี้สำคัญก็คือ ปี๋ใหม่เนี่ย ขอขมาลาโต้ษ ขอปอน ไปสุมาคารวะป้อแม่ปี้น้อง ครูบาอาจ๋ารย์ผู้มีพระคุณ จะไปละไปเลย จะไปเอาสมัยใหม่ล้ำไป ความกตัญญูกตเวทิตาธรรม เปิ้นบอกว่า เฮาจะซื้อรถ เฮาก็เลือกยี่ห้อ จะซื้อของใจ๊ เฮาก็เลือกยี่ห้อ ยี่ห้อนั้นดี ยี่ห้อนี้ดัง กระเป๋าก็เอาแบรนด์เนม เนี่ย คนเฮามีก็ยี่ห้อมี ยี่ห้อของคนผ่อตี้ไหน ผ่อตี้ความกตัญญู ลูกคนใดกตัญญูต่อป้อต่อแม่ ลูกคนนั้นก็มียี่ห้อ ลูกศิษย์ลูกหาต๋นใดคนใดกตัญญูต่อครูบาอาจ๋ารย์ ต่อพี่ผู้มีพระคุณ คนนั้นก็เป๋นคนมียี่ห้อ ตุ๊เจ้าพระเณรก็ได้ หรือลูกศิษย์ลูกหาต๋นใดก็ได้ ต๋นใดก็ต๋าม ถ้าปฏิบัติได้เป๋นคนมียี่ห้อ ถ้าปฏิบัติบ่ได้ เปิ้นฮ้องว่าไม่มียี่ห้อ ลืมบุญลืมคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณบุคคลตี้เปิ้นเกยจ้วยเฮามา บ่ได้นักได้หนา ปี๋นึ่ง 365 วันกับปี๋ใหม่นี่แหละ บางพ่อง โอ้ บ่มีสตางค์ไปซื้อ ไม่ต้อง ไม่จ๋ำเป๋น ขอหื้อมีข้าวตอกดอกไม้ต๋ามฮีตต๋ามฮอย น้ำขมิ้นส้มป่อยเตี้ย ก็ดีอกดีใจ๋ละ แม้แต่เฮาเป๋นครูบาอาจ๋ารย์ก็เหมือนกั๋น ลูกศิษย์ลูกหา มีน้ำขมิ้นส้มป่อย สุมาคารวะในรอบปี๋ อาจจะได้ดุได้ด่าได้ว่าได้สอนได้หยังกั๋นไป ปี๋นึ่งเฮาก็มาสุมาคารวะกั๋น มันจะจื้นอกจื้นใจ๋ ผละบุญจะเกิดขึ้น ป้อแม่ก็เหมือนกั๋น โอ้ ได้อุ้มปกอุ้มปอ ยกยอปอปั้นเลี้ยงลูก ยามเมื่ออยู่ในต๊องในไส้มาละ ใหญ่มาแล้ว ปี๋ไหนก็ไปขอปอนป้อ ไปกราบตี๋น เอาตี๋นป้อนะมาตืบหัวเหียกำ ยกตี๋นป้อตี๋นแม่มาจ้ำบนหัวบนกระหม่อมหั้น จะไปว่า แอะ ขี้จ๊ะมันต่ำ ตี๋นใผจะเต้าตี๋นป้อตี๋นแม่เฮานี่ อันเนี้ยฝากไว้กับทุกท่านทุกคนเนอะ ในโอกาสปี๋ใหม่มาถึงนี้ ก็ทำบุญสุนตานไป ขนทรายเข้าวัด แล้วก็ตี้สำคัญอย่างตี้ได้บอกไปเนี่ย จะไปละ จะไปลืม สุมาคารวะป้อแม่ผู้มีพระคุณ ครูบาอาจ๋ารย์ หื้อเป๋นคนมียี่ห้อ ไปต๋ามฮีตต๋ามฮอยของเปิ้น แล้วอันสำคัญแหมอันนึ่งตี้ญาติโยมตังหลายเป๋นกรณีถกเถียงกั๋นมาหลายปี๋ เปิ้นบอกว่าจากนี้ไปแถมประมาณ 25 ปี๋ วันนี้ขออนุญาตเนอะ ต้าน ผอ. อนุญาตหื้อต๋ามสบายเนอะ วันนี้เอาเต๋มตี้เต๊อะ หื้อเหรอ คงก็ว่าไปเรื่อยๆ วันนี้หลวงป้อ อาจ๋ารย์ต้านพระครูสมุห์วิศวัตร บอกว่าวันนี้ต๋ามสบายฟรีสไตล์ มันก็ไปเรื่อยๆ ก็ตังสถานีวิทยุก็ฟังกั๋นไป วันนี้ไม่ตัดต่อ ก็ฟังกั๋นไปตวย ก็ญาติโยมอี่ป้ออี่แม่ ตลอดจ๋น ครูบาอาจ๋ารย์ตี้เข้ามาชมตวย ถกเถียงกั๋นมากู้ปี๋กู้ปี๋นั้นก็คือสังขารล่องวันใดวันใดน่ะ ถามตุ๊ลุงมา ต้านเจ้า สาธุเน่อ ครูบาอาจ๋ารย์ ต้านอาจ๋ารย์มหาวรวรรณ ต้านมหาวรวรรณ วัดต้าต้นกวาว มหาวรวัฒน์ แล้วก็ใผ โอ้ วันนี้ต้านเจ้าโสภณเมธีก็เข้ามาชมเน่อ อันเนี้ยครูบาอาจ๋ารย์เฮาก็มาตู้มาผ่อตวย ถกเถียงกั๋นเกี่ยวกับเนี่ย สังขารล่องวันใด บางวัดไปวัดวันใด ตุ๊เจ้าก็เถียงหัวกั๋น ญาติโยมก็เถียงหัวกั๋น เปิ้นบอกว่า อันนี้เป๋นแนวทางเน่อ แยกแยะกั๋น ระหว่างก๋านทำบุญ ทำบุญไปเต๊อะ วัดไหนจะเข้า 13 14 15 ก็ได้ วัดไหนจะเข้า 14 15 16 ก็เอา ต๋ามสบาย เปิ้นฮ้องว่าประเพณีปี๋ใหม่ แต่จะไปเอาไปบอกศรัทธา วันสังขารล่องวันตี้ 13 ปั๊กกะตืนเปิ้นก็ตึงบอกแล้ว โหรต่างๆ เปิ้นก็คำนวณแล้ว ถ้าเฮายังเจื้อยังโหราศาสตร์หมู่นี้นะ แต่ถ้าเจื้อหลักคำสอนของพระพุทธเจ้า พุทธเจ้านี้ฤกษ์คือความพร้อม วันใดก็ดีหมดอะ ถ้าเฮาพร้อม แต่ถ้าไม่พร้อม ฤกษ์จะดีปานใด มันก็บ่พร้อม ถ้าตอบอย่างอี้ ญาติโยมบ่ชอบ ฮะ ตุ๊นี่ก็ว่าไปเรื่อย ก็จะหื้อตอบจาใดอะ ถ้าถามตุ๊ลุง ตุ๊ลุงตอบจานี้แหละ โป๊ะ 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 ตานไปเต๊อะ จะตานขันข้าววันใดก็ได้ เออ มันอยู่ตี้จิตเจตนาของเฮา พุทธเจ้าเปิ้นสอนเรื่องหมู่นี้ อันหมู่ต่างๆ เหล่านี้ ครูบาอาจ๋ารย์เปิ้นเอามาเสริมเติม เพิ่มแต่งขึ้นมาแหม เพราะนั้นญาติโยมตังหลาย ถ้าเฮายึดต๋ามโหราศาสตร์ตั้งแต่โหรหลวงมา เปิ้นคำนวณแล้วว่าวันตี้ 14 เมษายน ตุ๊ลุงก็เตสน์หื้อฟังตะวันนะ ก็บรรยายหื้อฟังละ สังขารล่อง วันตี้ 15 เมษายน เป๋นวันเนาหรือวันเน่า วันตี้ 16 เป๋นวันตี้ราศีมีนย้ายเข้าสู่ราศีเมษ เปิ้นฮ้องว่าเป๋นวันเปลี่ยนศักราช เป๋นวันเถลิงศกปี๋ใหม่ ถ้ายึดต๋ามโหราศาสตร์เน่อ แต่ถ้าบ่ฮั้วเจ้นป้อเจ้นแม่ เถียงกั๋นอยู่เนี่ย เอาหัวยันกั๋นเนี่ย เปิ้นตะก่อนเปิ้น 13 14 15 ก็เปิ้นถือว่าแม่น บ่เถียง อันนี้บ่ใจ้ตุ๊ลุงเอามาเป๋นข้อพิพาทเน่อ เอามาชี้แนะ แล้วลองเอาไปกึ๊ดผ่อ เออ มันเป๋นจาอั้นกา แม้แต่ครูบาอาจ๋ารย์บางวัดก็ วันตี้ 13 สังขารล่อง 14 ก็บ่ผ่อ ปั๊กกะตืนเปิ้นกา เปิ้นแต่ว่าเอาจาก 13 เถิง 17 เป๋นเทศกาลปี๋ใหม่อี้ มันจะเข้าล็อกหน่อย แต่ถ้าเกิดเฮาไปบอกหื้อเปิ้นเนี่ย 13 วันเน่า เออ 13 สังขารล่อง เกิดเปิ้นไปหาวันหรอ อันเนี้ยมันจะแย้งกั๋นนะ ถ้าอาจ๋ารย์ ตุ๊ปี้ ครูบาอาจ๋ารย์ต้านมหา วัดต้าต้นกวาว ลองไปกึ๊ดผ่อตวยเน่อ ลองจ้วยกั๋น สมมุติไปหาวันหรอ เฮาจะเอาหยังมาเป๋นบรรทัดฐานน่ะ ตุ๊ลุง จะขึ้นเฮือนใหม่ จะขึ้นเฮือนใหม่วันตี้ 15 เนาะ 15 เมษานะ ดีก่อ เฮาจะบอกเปิ้นบ่ได้ เออ ดีก่าอี้ แล้วไปเปิดปั๊กกะตืน เปิ้นว่ามันเป๋นวันเน่าอะ อ๋อ อันเนี้ยลองเอาไปพิจารณาดู หลีกกั๋นหน่อย ก็คือตานเข้า 13 14 15 16 อย่างของผมเดี๋ยวนี้ขึ้นป้ายเนี่ย ตี้หลังฉากตะกี้ ตั้งแต่ 13 เถิง 17 แต่ถ้าถามว่าเอาวันใดก็ยึดเอาต๋ามตี้ครูบาอาจ๋ารย์ตี้โหรเปิ้นนะ ถ้าถามจริงๆ จังๆ ก็ดังตี้ได้บอก พุทธเจ้าบอกว่า ฤกษ์คือความพร้อม ตุ๊ลุง จะขึ้นเฮือนใหม่วันปากปี๋นี่นะ เออ จะขึ้นเฮือนใหม่วันพญาวันนะ ปี๋นี้วันตี้ใด สมมุติเฮาบอกวันตี้ 16 เน่อ ดีมากเลย วันพญาวันน่ะ สุดยอดละ เอา สตางค์ก็บ่มี ครัวก็มี มันจะไปพร้อมได้จาใด เพราะฉะนั้นให้ใช้วิจารณญาณ ยึดมั่นกึ๊ดเอาไปเน่อ อันไหนดี อันไหนควรก็ทำไป จะไปแย้งกั๋น บ่ได้ไปขัดกั๋นนะ ตานหันเข้าวันใด ตานวันใดได้หมด วันนี้ก็ได้ มีตี้ตานมาตานวังสิงห์คำไปเน่อ ช่วงนี้ตุ๊ลุงไม่ได้ไปไหน อยู่วัด คุมงาน ใผจะตานหยังก็มา ตานขันข้าวขันน้ำ ตานได้ตลอด ทำบุญได้ตลอด อันนี้ก็นำเรียนแจ้งหื้อกับทุกท่านได้ฮับทราบโดยทั่วกั๋นเนาะ เดี๋ยวขออนุญาตปิดวิทยุแป๊บเดียว ก็แต่ละวัดแต่ละวาเนาะ แนวปฏิบัติก็นำไปพิจารณาเอาเนาะ อันไหนควรจะได้ เปื้อบ่หื้อมันขัดกั๋น แล้วก็บ่ต้องถกเถียงกั๋นนะ ใผจะไปวันใดก็ไป บางวัดก็เอาต๋าม 13 14 15 ก็บ่ผิด บางวัดก็เอา 14 15 16 ก็บ่ผิด ห้องวังสิงห์คำตั้งแต่วันตี้ 13 เถิง 17 เฮา แล้วก็ทำบุญตักบาตร ลวดประกาศไป ตึงวัดก็ประกาศไปละ วันตี้ 16 วันตี้ 16 เมษายน เป๋นวันทำบุญตักบาตร เป๋นวันพระใหญ่ตวย วันพระใหญ่ตวย วันพระวันศีลใหญ่ ลวด เข้าก้อนเดียวได้สองงาน มาวันศีลตวย ตักบาตรปี๋ใหม่ตวย วันตี้ 16 ส่วนใผจะมา 15 ได้ก็ได้ อย่างบอกไปเตี้ย มาเต๊อะ จะมา 15 ก็ได้ จะมาวันไหนก็มา แต่เฮาจะสรงน้ำพระ เปื้อเป๋นมังคละกับตุ๊เจ้าพระเณร กับศรัทธา กับบ้านกับเมือง ก็วันตี้ 16 แล้วก็จะได้ยื่นโยงองค์ก๋าน วันตี้ 16 หรือ 17 ตานไม้ก๊ำ ตี้ญาติโยมเป๋นเจ้าภาพ เจดีย์ทรายหมู่นี้ วันตี้ 16 คือเป๋นวันเถลิงศกมหาสงกรานต์ปี๋ใหม่ เริ่มศักราชใหม่ เริ่มชีวิตใหม่ๆ เนาะ อันนี้ก็แจ้งหื้อญาติโยม วันตี้ 16 บ่ว่าง จะมาใส่บาตรตี้ 15 ก็มาได้ ยะถาสัพพีหื้อหมด ไม่มีปัญหา แต่จะตักบาตร จะสรงน้ำพระ หรือจะไหว้พระธาตุเจ้าเจดีย์อย่างต่างๆ ก็ขอหื้อเอาต๋ามตี้เปิ้นบอก ตี้ครูบาอาจ๋ารย์เปิ้นว่า บ่ได้ขัดเนาะ อันนี้บ่ได้นำมาหื้อแย้งกั๋นนะ ใผจะเอาวันไหนก็สุดแล้วแต่ ก็กึ๊ดพิจารณาเอา นึ่ง ในฐานะตี้เฮาเป๋นผู้นำ เป๋นครูบาอาจ๋ารย์เนี่ย มันหมู่เฮาตุ๊เจ้าพระเณรนี่อย่างนะ มันหลายสถานก๋ารณ์ หลายสถานะ คันเฮาจะบอกว่าวันตี้เกิดมันพลาดมาอะ ก็วันนั้นตุ๊เจ้ายังว่าวันตี้ 15 วันพญาวัน เอาละ โดนแหมละ แย้งกั๋นแหมละ เพราะนั้นเฮาก็ยึดเอาต๋ามตี้เปิ้นว่านะ ครูบาอาจ๋ารย์เปิ้นคำนวณแล้วก็ว่าไป นี่ฝากไว้ให้กับทุกบ้านทุกจองเนาะ บ่ต้องไปถามแล้ว บ่ต้องโทรมาถามตุ๊ลุงเนาะ ขี้คร้านตอบ บ่ต้องโทรมาถาม วันใดแน่ ตุ๊ลุงบอกไปเบ๊ะเบ๊ะเบ๊ะ ใผตี้ฟังเนี่ย วันตี้ 16 เมษายน เป๋นวันพญาวัน ไปผ่อปฏิทินโหนหลวงก็วันตี้ 16 แต่ปฏิทินทั่วไปน่ะ เปิ้นยึดเอา เจ้า เปิ้นยึด เปิ้นถือเอา 13 14 15 เป๋นเทศกาลสงกรานต์ เฮาไปผ่อในปฏิทินโล เปิ้นบอกโลวันตี้ 13 สังขารล่องอะ เปิ้นว่าโล เปิ้นว่าวันสงกรานต์ วันสงกรานต์ตะนะ คือเปิ้นยึดเอาวันนั้นเป๋นตี้ท่องเที่ยว แต่แนวปฏิบัติของเฮา เอาฤกษ์ผานาที ฤกษ์งามยามดี นี่ ต้องแยก ต้องตี๋ปัญหาต่างๆ หื้อมันแตกแตนแบนแบ้แต๊ๆ เนาะ อาจ๋ารย์เนาะ อาจ๋ารย์มหาบรวัตร ตี๋หื้อมันแตกแตนแบนแบ้แต๊ๆ แยกแยะเอาจ๋นมันตี้เติ๋นหื้อมันหันถี่ๆ ปู๊น จะไปเอาเนี่ยมาเถียงหัวกั๋นแล้วก็บ่ฮู้จักจบ บ่ฮู้จักสิ้นสักเตื้อเนาะ ฝากไว้กับทุกท่านตี้เข้ามาชม ตี้เข้ามาฟังจากตุ๊ลุงในวังตวยวันนี้ วันนี้พอดีท่านอาจ๋ารย์พระครู ท่าน ผอ. ดีใจ๋ เปิ้นได้ฮับต๋ำแหน่งใหม่ตวย เลยถวายเวลา เอาต๋ามสบายในวันนี้ เอาสัก 9 โมงก็ยังบ่ ครับ วันนี้ก็ได้อู้ได้จ๋าได้สนทนากับญาติโยมญาติธรรมเฮามา ก็คงจะถ่องแกะถ่องแก๋นแล้วเนาะ ถ่องแกะถ่องแก๋นเกี่ยวกับวันสำคัญ เกี่ยวกับปี๋ใหม่ ตี้มาตี้ไปเป๋นจาใดเนาะ ฝากไว้กับทุกท่าน ลองเอาไปเล่ากั๋น ลองเอาไปผ่อไปกวย ก็หวังว่าคงจะเข้าใจ๋กั๋นต๋ามนี้ ก็ก่อนตี้จะได้เปิดหน้าไมค์ อู้เอ่ยอู้จ๋ากับญาติโยมศรัทธาวันนี้ ก็ขออนุโมทนาเกี่ยวกับเจ้าภาพเจ้ามูลศรัทธาตี้ได้ร่วมกั๋นเนาะ เป๋นเจ้าภาพปู๋จาไม้ก๊ำสลี ก้ำจะต๋า เสริมบารมีธรรม ตะวานี้แป๋งไม้ก้ำหลวง ปะโธ่ หามหกคนยังแป๊เต๊อะนะ ใหญ่แต๊หลวงแต๊ อันนี้จะเป๋นไม้ค้ำสามัคคี ก้ำโจกจะต๋า จะเอาตั้งไว้ในวัด ซึ่งก็อันมีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ ประเดิมแรก ร่วมเป๋นเจ้าภาพไม้ก้ำใหญ่ก้ำหลวง แล้วก็มีคุณโยมอะหยังก็ แม่บุปผา ตันทา ร่วมเป๋นเจ้าภาพตวยกั๋น นี่ฮอมไม้ก้ำมา นี่เป๋นไม้ก้ำหลวง ก็จะเอาไว้วันงาน ตั้งแต่ 13 หรือว่า 10 วันเนี้ย ใผมา ใผจะมาเป๋นเจ้าภาพร่วมก็เขียนจื้อเข้าใส่ เอาจะเต็มไม้ก้ำหลวงหั้นน่ะ ใผจะเขียนจื้อใผใส่ก็ใส่ไปตวย ฮอมสตางค์เป๋นไม้ก้ำสามัคคีเนาะ ในส่วนตี้ญาติโยมได้ฮ่ำเป๋นเจ้าภาพเป๋นเล่มเป๋นเล่ม ก็ขอขอบคุณอนุโมทนาบุญกับแม่ทองคำ แสนสมบูรณ์ และครอบครัว แม่ทองคำ แสนสมบูรณ์ พร้อมครอบครัว ได้ร่วมเป๋นเจ้าภาพนึ่งเล่ม โยมชัยวัฒน์ น้องนนท์ บุญยวง พร้อมครอบครัว อันนี้ร่วมเป๋นเจ้าภาพทรายนึ่งลำใหญ่ 2,000 บาท แล้วก็ไม้ก้ำแถมนึ่งเล่ม 500 บาท นอกจากนั้นก็มีโยมแดง ณประดิษฐ์ โยมแดง ณประดิษฐ์ นึ่งเล่ม ก็มีโยมแม่ประณี รอดเรือน นึ่งเล่ม แล้วก็มีโยมปี้นางสาวนิ่มนวล รอดเรือน อันนี้ร่วมทำบุญไม้ก้ำนึ่งเล่ม และก็ร่วมทำบุญห้องปลดทุกข์แหม 5,000 บาท โยมป้ออุดม รอดเรือน ร่วมทำบุญไม้ก้ำนึ่งเล่ม วันนี้ก็ได้นำมาแจ้งหื้อ ลวดขออนุญาตประกาศ พอดีก็มีญาติโยมเวลาตุ๊ลุงประกาศ เปิ้นจะบ่ค่อยได้ฟัง แล้วก็เวลาเฮาบ่ได้ประกาศ เวลานี้ก็ทวงมาลุน ยังบ่ได้ยิน บางพ่องก็แจ้งเข้ามาในไลน์ อย่างตะวานี่ก็มีรายนึ่ง ตักเข้ามาในไลน์ ฮอม โอนสตางค์ไปได้ฮับหรือยัง ตางไลน์ก็บ่ตอบ ฟังวิทยุก็บ่แจ้ง นี่เนาะ เดี๋ยวเปิ้นแจ้ง บ่ตันได้ฟังก็มี ก็ฟังตวยเน่อ ว่าใผเป๋นเจ้าภาพมันตกหล่น ก็จะได้แจ้ง ได้เข้ามาหื้อตุ๊ลุงตวย ก็ขอบคุณทุกท่านตวยเนาะ ตลอดจ๋นห้องน้ำ ห้องสุขา ห้องปลดทุกข์เน่อ งบประมาณต๋อนนี้เป๋นงบประมาณ เข้าใจ๋ว่าคร่าวๆ ปู้นน่ะ เกือบๆ เหยียบล้านปู้นน่ะ ห้องน้ำ ห้องสุขาน่ะ เผลอๆ จะเป๋นล้านปู้นน่ะ ล้านก็ล้าน ตึกละบ่ล้านก็ล้านหัวตุ๊เจ้า จ้วยกั๋นเน่อ ญาติโยมตังหลาย เป๋นแฮง ได้ฮับแรงใจ๋ แรงจิตแรงใจ๋ โดยเฉพาะก็ตางโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชานี่ โอ้ อินดูตุ๊เจ้า ก่อนฮับเป๋นเจ้าภาพสองห้อง เพิ่มมาเป๋นสามห้องละ เดี๋ยวนี้ แบบแปลนออกมาเป๋นตี้เรียบร้อย ลงผังไปเรียบร้อย แล้วก็จินตนาการ ป้อเลี้ยงว่าใด ไอ้หยังก็ ป้อเลี้ยง แม่เลี้ยงว่า สถาปนิกอะ สถาปนิก เบ็ดเสร็จแล้วอาจจะมีห้องน้ำทั้งหมด 11 ห้อง แล้วก็จะมีห้องอาบน้ำเฉพาะแหมประมาณสามห้อง เอาจ๋นพื้นตี้มันคุ้มเนาะ เพราะนั้นจึงเป๋นงบประมาณ ต้านผู้ใดจะฮ่วมเน่อ ก็ฮ่วมเข้ามาได้ ต๋ามจิตเจตนาศรัทธา เอาละ เหลือเวลาแถมหน้อย คงจะเลิกกั๋นประมาณ 7 โมงเกิ่ง ต๋อนนี้ 7 โมง 13 นาที เหลือเวลาแถม 10 กว่านาที อ้าว จะเปิดโอกาสหื้อญาติโยมครูบาอาจ๋ารย์ได้กริ้งกริ้งเข้ามา อู้จ๋าประสาหน้าไมค์ 081 783 6540 081 783 6540 มีไหม ใครจะอู้ตวยตุ๊ลุง 7 โมงปายแล้ว สัญญาณจากตี้ไหนพ่อง ชัดเจนดี บ่ชัดเจนดี จะได้จะอู้จะจ๋าแนะนำอันใดเข้ามาได้เด้อ 081 783 6540 โอ้ ต้านเจ้าครูบาแม่ข่า ฝนตกครับ ตี้นี่ตก ตกหมดเน่อ ก็บ่มี เป้งลึง เพราะในกล้องวงจรบ่มี ตังบ้านแม่ข่าฝนตกดีแล้วครับ จุ่มอกเย็นใจ๋ ใก้ปี๋เอี้ย บรรยากาศม่วน อ้าว เจริญปอนแม่ศรีนวล ก็เอาของใผของมันเนาะ เอาของใครของมัน แล้วแต่ศรัทธา ศรัทธาแปลว่าความเชื่อ เจ้า เอาวันไหนก็ดีหมดอะ ถ้าเฮาดีนะ แม้แต่อุ้ยหม่อนเปิ้นยังเอกปัดเอกปัดอะ เฮาก็เงียบเนี่ย จ้างมันเต๊อะ อุ้ยหม่อนก็เจ้นป้อเจ้นแม่กู อี้เนาะ ก็ว่าเอาหูเรื่องบ่ดีอะ เดี๋ยวจะทะเลาะกั๋นนะ บ่เป๋นหยัง เจ้า บ่ต้องไปเถียงกั๋น นมัสการ เอาสบายใจ๋ เจ้า สาธุ อ้าว เจริญปอนโยมป้อเลี้ยง ดีใจ๋เต๊อะ ไหว้สาครับ ไหว้สาครูบาต้านเจ้า เจริญปอน ขอบคุณครับ ผอ.ผู้ใจ๋ดีเลย โอ้โห ใจ๋ดีเต๊อะเด้อ ดีใจ๋เต๊อะเด้อครับ ไหว้สาครับ ก็จะได้เป๋น จว แล้วเหรอ โอ้โห ดีใจ๋เต๊อะครับ อนุโมทนาสาธุครับ หื้อเบิดล่องมาแวะหื้อก๋ำลังใจ๋เปิ้นเน่อ เอ๊ะ ตั้งแต่แล้วนี่บ่าเดี่ยว อันอะหยังก่อ เขาฮ้องอะหยังก่อ คฤหาสน์ก็ปิดเจ๊า เหียเหรอ อันมาเยี่ยมในวังก็บ่มาละ อี้เหรอ เขาน้อย เอ้ย ป้อแม่ก็บ่มีตี้จะมาตึบหัวตึบเก๊าแล้ว มีก้าฮู้ก็เหมือนกั๋นแล้วเดี๋ยวนี้ นั่นน่ะ นั่นน่ะ ดีแต๊ดีว่า ว่าใดก็มีเอาท้องแกะท้องแก๋นอยู่ว่ะ ท้องแกะท้องแก๋น ไหว้สาครับ หื้อเบิดมาแอ่วหาเน่อ ไหว้สาครับ ไหว้สา หื้อเบิดล่องมาเยี่ยมในวังเน่อ ไหว้สา ครับ สาธุ อนุโมทนา อ้าว เจริญปอนโยมแม่จันดี ฝนตกก่อเจ้า ไม่ นมัสการ ก็น่าอยู่ในห้องนะ บ่ฮู้ตกบ่ตก บ่ได้ยินเนาะ แต่ผ่อในกล้องบ่มี ตี้นี่ตกเจ้า แม่ข่าน้อยก็ครูบาแม่ข่าน้อย ปี้โจ้บอกฝนตกครับ ต้าต้นกว่าตกก่อครับครูบา ตังสารภี ปู๊นตกก่อแม่ เจ้า ตกเจ้า เย็นดีนะเปิง ตก เซาะ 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 เซาะเนี่ยเจ้า เปิงกับปี๋ใหม่ เจ้า นี่ไปหื้อมันตกเตื้อ จะเท ฮะ จะเทคานคอดินอยู่ ก่ำลังมัดเหล็กบ่หื้อตกเตื้อ ดินกองมาอยู่ อ้าว สาธุนะแม่เน่อ นมัสการเจ้า บุญฮักษา ศาลาก่ำลังมัดเหล็กอยู่ วันนี้วันพูกจะเข้าแบบฟั่งตกเตื้อ ก็ได้คลิปเปอะ มาตะวาก่ำลังล้างแบบหลอมแล้ว ปะเต้า ปะเจ็บหมดบ่าเดี่ยวนี้ เจ็บหลังเจ็บแอว ตะวานี่ไปประชุมปิ๊กมาก็เยียะต่อ จ้วงศาลาทำงานนี่เป๋นวิศวะเกินโดย บ่ใจ้วิศวกรนะเฮานะ วิศวะเกิน คุมงานโดย จ้วยกั๋นแก้ปัญหาไป แป๋งจะได้พ่องเนี่ย ถ้าได้เป๋นนายช่างรับเหมาเนี่ย เอาสายต่อไป 0817836540 เอาแหม 10 นาที เอา หื้อโอกาส พอดีหลวงป้อ พอดีท่านอาจ๋ารย์พระครูอนุญาตถวายเวลาวันนี้ เนื่องจากบ่ได้ปะกั๋นเมิน เจริญปอนแม่ปาน อ้าว โมตาไปเหรอ อันโตไปแล้วว่ะ ของเสียงได้สิจ๊ะ ว่าถ้าวัดน้ำเนี่ย ของเสียงวัดมากเลยเหรอ อะหยังก็ว่าชัดๆ กั๋นบ่ดีนะ ฟังบ่ฮู้เรื่องอะ ว่าดีๆ ว่าจ๊ะๆ เอามือเอาปาก ตามนั้นน่ะ ปี๋ใหม่กั๋นตั้งเสียงใหญ่เสียงน้อย เพราะว่า ตามละครก็ได้ หลังก็ได้ ความนั้นมันของกิ๋น ก็กิ๋นบ่เสี้ยงเลย นั่นน่ะ นั่นน่ะ ป้อแม่เปิ้นสั่งมาแล้ว ดีละ ความนั้นก็ไปตามน่ะ ไอ้หรอ ของกิ๋นก็กิ๋นเสี้ยง บ่ขว้างบ่ตุ้มก็ได้ กิ๋น นั่นน่ะ ตามก่อนก็ได้ ลุ้นก็ได้ อยู่ไอ้หรอ ตุ๊ลุงก็เลยบอก เอา เฮาตามบ่ได้ก็ได้ เลิกคือความพร้อม น่ะจ้ะ แต่ก็แล้วปี๋ใหม่ก็ตาม แต่ก็ตาม ดี ก่อน มันตึงหมดเรื่องอะ ได้กิ๋นหมดเนาะ ตองก็ได้ข้าวบ่ค้างกับแม่ เจ้า สาธุเด้อ เจ้า อนุโมทนา ขอบคุณโยมแม่ปั๋นมีงาน เนี่ย แม่ปั๋นเปิ้นก็บอก อีป้อแม่เปิ้นสั่งไว้ ตานจะไปตานวันงานเนาะ ตานเมื่อใดก็ได้ คือความเชื่อ ความเชื่อศรัทธาก็คือความเชื่อ บางคนก็ว่า วันอื่นเปิ้นบ่ได้มา เปิ้นจะมาวันนั้นน่ะ เปิ้นมาแล้วบ่ได้ตาน จะเยียะจะใด อีกก็มี ก็อย่างตี้ตุ๊ลุงบอกนะ สิ่งนั้นนี้มันเป๋นนานาจิตตัง ความเชื่อของใผของมันเนาะ เจื้อตี้จะทำแล้วก็มันสบายใจ๋ก็ทำไป บ่ได้บักได้แบน บางคนเปิ้นก็ตานตั้งแต่บ่าเดี่ยวนี้ไปละ ก็อย่างบ่าเดี่ยวนะก่ะ ถ้าเฮาจะ อันนี้บ่ใจ้ว่า นี่นะ เปรียบเทียบหื้อหันแหมอย่างนึ่ง เหมือนอย่างบ่าเดี่ยวเนี่ย อี่ป้ออี่แม่บ่ใค่ไปไหนลูก เออ บ่ไปตุ๊ลุง ละอ่อนเขาบ่หื้อไปหยัง กั๋วโควิดเนี่ย อันนี้อย่า เขาจะเอาข้าวหื้อ บ่ไปก็บ่ได้กิ๋นน่ะ เหมือนเดียวกั๋น เมื่อเปิ้นว่างเว้นเปิ้นอาจจะมา เนี่ย ถ้าจินตนาการนะ พอเฮาจินตนาการ เอ๊ะ ปวกอี่แม่จะมาวันพญาวันปวก ก็อย่างเฮาเนี่ยก่ะ ผีกับคน วิญญาณ โลกวิญญาณก็เหมือนเฮาเนี่ย ฮู้ บ่ใค่ไปเฮ้ย ถ้าบ่าเดี่ยวโควิดก็นักเหียมว่า วันพญาวันคนก็หลายเหีย กูกั๋วโควิดอีกเฮ้ย เพราะนั้นตานก่อนก็ได้ ตานลูนก็ได้ อย่างแม่ปั๋นว่าตะเกียะ ถ้ายิ่งตานก่อนก็ดี เผื่อวันใดอย่างวันเนี้ย ตังเจดีย์แม่ครัวก็ฝนตก ตังแม่ข่านี่ก็ฝนตก ใผก็มาใส่บาตร เอามาตานกับข้าวสักสองขัน ตุ๊เจ้าพระเณรก็กุ้มฉันไปละ ปะโทษ ถ้ามันฉันได้ต๋องมันก็จะไปเหลือว่ะ แต่ละลองไปนึกเถิงวันตี้ 13 14 15 16 เดี๋ยววันสำคัญใหญ่ๆ นะ เต็มอะ ปะโทษ ล้นเบ้อเบ้อเบิ้นเบ้อเหีย อย่างแม่ปั๋นว่าตะเกียะ เปิ้นว่าเสียดาย แต่ตานแล้วเฮาบ่ต้องเสียดายอะ แต่ถ้าเฮามองเถิงประโยชน์ วัดนั้นก็มี วัดนี้ก็มี เอาไปตานสถานสงเคราะห์ก็บ่ต้องกิ๋น ปอบ่เสี้ยงอะ หลังนั้นไปลอ แห้งแกกแดก สมมุติอย่างวันตี้ 15 16 นี่เนาะ ปะโถ โถ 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 มันไหลเข้าลุ่ม ลุ่ม ลุ่มอย่า พอ 17 18 ป๊าดเถาะ ตุ๊เจ้าได้ฉันข้าวกับแคบหมูอะ คั่วแก๋งโฮะเนี่ย จะกิ๋นแก๋งฮ้อนๆ ลำๆ ต้องใผสะหลดสะหลามมาตาน อ๋อ วันนี้เอาอันยำจิ๊กไก่มาตานนะตุ๊ลุง ปะโถ ก็มันได้เหลือนี่ หมดลึงอะ อันนี้เอามาเล่ามาอู้หื้ออี่ป้ออี่แม่ฟังบ่ได้เน่อ บ่ใจ้เขนะ บ่ใจ้ตุ๊ลุงบอกไปตานวันนั้น บ่ได้ว่า อย่างตุ๊ลุงบอกนะ ต๋ามใจ๋ เอาความพร้อมเต๊อะ จะตานวันไหนได้ก็ได้ ก็เดี๋ยวก็จะมาเป๋นโต้ษแหมตาน ตุ๊เจ้าแหมเปิ้นจะตานไปบักไปแบนเปิ้น ไปกำชับเปิ้น อี่แหมอะ ทุกวัน 365 วัน วังสิงห์คำยินดีต้อนรับ เจ๊าเพลได้ตลอด บ่จ๋ำกัดวันเน่อ อ่ะ เข้ามาแล้ว มีไหนหมด ดักปิ้ง มันตึงมีเตี้ยกั๋นเนี่ย ช่อง 104 ขนาดวันนี้ 104 วัดหนองก๋าย CM 77 เนาะ เออ ของอันวัดของเจียงฮายนะ เปิ้นจะเป๋นเทปไปออกกับของ 96 แต่ตี้หลักๆ CM 77 วัดหนองก๋าย 104 เนี่ย บ่ได้ก็มีสี่ห้าสายเฮาเนี่ยกะ มีไปกะเฮาตุ๊ลุง อ่ะ บ่มีก็เอาตี้ก่อนเนาะ เลิกลากั๋นไว้เนาะ เพราะว่าเฮาก่ำลังจะลาตะแลด ตะแลด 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 เอ้า ปี้อ้ายพรตรีว่าจาใด ครับ ฝนตกก่อตุ๊ลุง ก็บ่ฮู้นะ ตุ๊ลุงอยู่ในห้องนะ อ๋อ ตี้นี่แม่ริมตกแล้วเนี่ย ถ้าบ่มี ผ่อกล้องวงจรดักปิ้ง มีสักเสี้ยว สักเสี้ยว อ๋อ แสดงว่าตกแถวนี้บ่ได้ครับ เออ ถ้าตกตางเหนือ ก็ว่ามันก่ำลังล่องมาบู๊ ตะกี้แม่จะดี ครับผม จะดีแม่ครัวก็ตก อ๋อ ครับ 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 เออ ในวังบ่หื้อตกแล้วนะ ครับ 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 สาธุ ผม อนุโมทนาเด้อ บุญฮักษา ขอบคุณโยมอ้ายพรตรี บุญชัย โยมแม่เฒ่าบัวเงิน ใค่หัวม่วน เพราะมื้อนี้ถ้าเปิ้นล่องมานี่ ปะโต้ อาหารล่องมาถวาย ขอบคุณเนาะ ตี้ได้ติดต๋ามมาฟัง เอาละเนาะ วันนี้ปอควรแก่กาละเวลา ทีแรกจะอยู่เถิง 7 โมงเกิ่ง ตุ๊ลุงอู้คนเดียวแอบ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  ก็บ่ฮู้จะอู้หยังละ เหลือเวลาแถมน้อยเดียวก็ขอยกยอดหื้อไปตางสถานี วันนี้กราบขอบพระคุณต้านผู้อำนวยการสถานีทุกๆ สถานี และโดยเฉพาะต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านผู้อำนวยการสถานี 104 แม่ข่ายหลัก ได้มอบถวายเวลา แล้วก็กราบขอบพระคุณครูบาอาจ๋ารย์ต้านเจ้า ตี้ได้เข้ามาติดต๋ามฮับชม ขอบคุณญาติโยมเนาะ ตี้ได้เข้ามาติดต๋ามฮับชมตางไลฟ์สดของสถานีมรดกธรรมวัดวังสิงห์คำ ของ 104 ธรรมะคลายเครียด แล้วก็เฟซบุ๊กของวัดฝายหิน ตลอดจ๋นเฟซบุ๊กในกลุ่มเปื้อนๆ ตี้ได้กดแชร์ไป วันนี้ได้นำเอาธรรมะปื๊นบ้านล้านนา เกี่ยวกับประเวณีปี๋ใหม่เมือง แล้วก็ได้อู้ได้จ๋าเรื่องราว ประเวณีปี๋ใหม่ นำมาสนทนาแลกเปลี่ยนความคิดความหันความฮู้กับทุกท่าน วันนี้เวลาก็ปอควรแก่เวลา ก็ขอนำรายการจากทุกท่านไปก่อน ต้านผู้ใดจะร่วมโมทนาบุญปู๋จาไม้ก๊ำปี๋ใหม่ก็ยังมีอยู่เน่อ เป๋นไม้ก๊ำใหญ่ก๊ำหลวง หรือจะฮ่วมก่อเจดีย์ทรายถวายในวันปี๋ใหม่ ก็ยังแจ้งความจำนงเข้ามาได้ ตลอดจ๋นจะร่วมโมทนาบุญสมทบทุนในก๋านสร้างห้องปลดทุกข์ ห้องน้ำ ห้องสุขา ตี้วัดวังสิงห์คำ เจริญปอน เรียนเจิญได้ทุกเวลา โทรศัพท์ แจ้งเข้ามาได้ตี้เบอร์ 081 783 6540 081 783 6540 ติดต่อแจ้งความจำนงได้ทุกเวลา ขอขอบคุณทุกท่านมา ณ โอกาสนี้เน่อ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ